สบายดี สบายดีเด้อ พ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ มาพบมาพ้อกับบ่าวเฮืองแชนแนลอีกแล้ว มื้อนี้ก็บ่าวเฮืองก็สิมาแจ้งพี่แจ้งน้องเนาะ บ่าวเฮืองสิมีสองเรื่องเนาะ สิมาบอกเอฟซีเนาะ เรื่องที่หนึ่งก็จะมีบ่าวเฮืองเก็บมาหลายปีแล้ว เหรียญนะ ก็เป็นอย่าง เรื่องที่สองนี่ก็ตอนท้ายสิขอขอบใจที่บ่าวเตียงเนาะ และเอฟซี บ่าวเฮืองมีเหรียญนะ บ่เห็นบ่ บ่าวเฮืองนี่ได้มาหลายปีแล้วแหละ บ่ฮู้ว่าจักปีแล้ว ลืมละ หลายปีแล้ว แล้วมันเป็นเหรียญในหลวงนะ บ่เห็นบ่ นี่ เห็นบ่ สาธุ นี่ ถ้าจำบ่ผิดนะ น่าจะเป็น นี่ น่าจะเป็นในหลวงเนาะ รัชกาลเพิ่นเขียนใส่นี่ เพิ่นเขียนใส่รัชกาลที่ 8 บ่ฮู้ว่าจักปีแล้วเนาะ นี่ หน้าตาเพิ่นเนาะ แต่ว่าบ่าวเฮืองก็เป็นคนลาวเนาะ แต่ว่าบ่าวเฮืองก็เก็บเอาไว้หลายปีนั่นแหละ แต่ว่าเพิ่นเป็นในหลวงทางฝั่งไทยเนาะ เพิ่นก็ นี่ เบิ่งเทื่อหนึ่งเด้อ โอ้ย กล้องมันบ่จับเนาะ นี่ มันเป็นเหรียญรัชกาลเท่าใดเนาะ ไผฮู้คอมเมนต์เข้ามาเด้อเนาะ มันเป็น 1 บาท เบิ่งเด้อ โอ้ย นี่ เด้ อันนี้บ่ฮู้ว่าหลายจักปีแล้ว ถ้าไผฮู้คอมเมนต์บอกบ่าวเฮืองนี่เด้อ เจ้า บ่ฮู้ว่าในหลวงรัชกาลที่ 8 นี่ บ่ฮู้ว่าเพิ่นตอนนี้บ่ หรือว่าตอนเก่าหั้นนะ บ่าวเฮืองก็บ่ยังจื่อ จำบ่ผิดเนาะ ถ้าเว้าไปย้านผิดหั้นนะ บ่าวเฮืองก็บ่แน่ใจเนาะ แต่ปัจจุบันนี่ เฮาก็ฮู้อยู่ แต่ว่ามันบ่ฮู้ว่ามันเป็นเหรียญ แต่ว่าบ่าวเฮืองอ่านนี่มันเป็น เขาเขียนใส่รัชกาลที่ 8 หั้นนะ ไผมีเอฟซีเนาะ เอฟซีฝั่งไทยหลายเนาะ แต่ว่าเพิ่นก็น่าจะฮู้เนาะ นี่ ตัวฮูปเพิ่นนะ นี่ บ่ฮู้กล้องจับเห็นบ่เนาะ นี่ นี่ เออ นี่ เห็นบ่ เห็นชัดๆ อะ อันนี้ก็บ่าวเฮืองเก็บเอามาเมี้ยน มาปะไว้หลังตู้นะ ไว้หลายปีแล้วแหละ เหรียญตัวนี้นะ บ่ฮู้ว่ามันจักปี แล้วก็บ่าวเฮืองก็จำบ่ได้เนาะ อันนี้ก็น่า อันที่แน่ๆ นี่ บ่าวเฮืองอ่านหนังสือพอไหลอยู่เนาะ แต่ว่าบางตัวก็อาจบ่ได้ ในรัชกาลที่ 8 นี่ เพิ่นเขียนใส่ประเทศไทยอยู่เทิง นี่ เขียนอยู่เทิง แจเทิง อันน่ะ ฟข เขาเอิ้น ฟข เลย มีแต่ ฟ ภาษาไทยเนาะ เป็น ข ตัว ค เนาะ ฟส นะ เขาเขียนใส่ นี่ อู้ มีแต่ เจ้ามีแต่เปิดเพลงหมดมื้อหมดเว็น สิอัดคลิปก็บ่ได้อัดนะ ไผพี่น้องฝั่งไทยฮู้คอมเมนต์มาเด้อ บ่าวเฮืองก็เก็บไว้หลายปีนี่แหละ บ่าวเฮืองก็สิให้พี่น้องเบิ่งประมาณนี้เนาะ สาธุ บ่าวเฮืองก็ อันน่ะ ก็จะมีแจ้งเนาะ FC แล้วขอขอบใจเนาะ สุดท้ายนี่ก็ขอขอบคุณ ขอขอบใจ FC บ่าวเตียงเด้อ ที่เข้ามารับชมเนาะ ที่เข้ามาติดตาม ที่เพิ่มขึ้นเนาะ เดี๋ยวนี้ก็ 700 710 ปลายคนนี่แหละ ขอขอบคุณหลายๆ ขอขอบใจหลาย ขอขอบใจ FC บ่าวเตียงเด้อ และขอขอบคุณบ่าวเตียงทองแน่ ที่เพิ่นกดแชร์ให้ เมื่อก่อนนี่เพิ่นกดแชร์ให้เนาะ สาธุ สองเทื่อละเพิ่นกดแชร์ให้บ่าวเฮือง ขอขอบคุณหลายๆ ขอขอบใจหลายๆ ที่กดแชร์ให้บ่าวเฮืองเด้อ บ่าวเตียงก็ขอให้เจริญในหน้าที่การงานเนาะ ตลอดปีและตลอดไปเด้อ ก็ขอให้ยอดวิวปังๆ เด้อ ให้มีผู้ติดตามฮอดล้านซับไวๆ เด้อ จะบ่าวเฮืองก็สิพยายามเฮ็ดคลิปต่อไปเนาะ เพื่อจะมีรายได้คือเพิ่นน่ะนะ เพิ่นก็น่าจะเห็นใจเฮาบ่าวเฮืองอะนะ เพิ่นจึงกดแชร์ให้บ่าวเฮืองนะ ก็ขอบใจนะ บ่าวเฮืองก็สิขอตัวลาไปก่อนเนาะ บ่าวเฮืองก็โทรศัพท์มันสิเต็ม แมมมันพื้นที่เต็มแล้วก็จั่งใดมันก็สิตัดอีกละ ขอขอบใจหลาย FC เด้อ ขอขอบคุณเนาะ ไผฮู้คอมเมนต์มาเด้อเนาะ กินขนมก่อน ขนมอันนี้ก็ขนมไทย บ่าวเฮือง มีแต่ของไทยเนาะ บ่าวเฮืองกินส่วนหลายนะ สบายดี